처음에는 좀 긴장됐는데 좀 이렇게 많이 쓰다 보니까 좀 익숙해진 것 같아요. 한 공연에 같은 작품을 하는 건 아니지만 되게 좀 기억에 잘 남을 것 같고 되게 친구들한테 자랑도 많이 할 것 같아요. 언니 오빠들이랑 같이 서서 뭔가 좀 뭔가 더 잘하고 싶은 생각도 들고 뭔가 좀 긴장이 되고 그리고 앞으로 더욱더 열심히 하고 싶어요. 훨씬 너희 모습이 많이 떨리긴 한데 그래도 극복해내는 게 떨리긴 한데 그래도 최선을 다해서 노력하고 있어요. 그래서 어제 잠을 못 자서요. 약간 설레는 마음도 있는데 좀 기절할 것 같기도 하고 약간 떨리기도 하고 기대만 설렘만 그리고 또 떨림만 예 사람들도 많고 그리고 또 눈부시니까 기대가 되기도 하는데 뭔가 떨리는 느낌.
어려워요. 친구들이랑 같이 맞추는 거, 똑같이 하는 거. 지금 너무 설레고 영광스럽고 잘 하고 싶습니다. 계속 하고 싶어요. 공연이 있으면 계속 참여해서 선생님이랑 같이 하고 싶어요. 저렇게 잘하는 언니 오빠들이랑 같이 하는 게 정말 괜찮을 것 같고 재밌을 것 같아요.
어땠어? 발레 어때요? 재밌어? 앞으로도 계속 하고 싶어요? 네? 계속하고 잘 가르쳐주셔서 감사하고 잘 못하는데 그래도 친절하게 가르쳐주셔서 감사하다고 말하고 싶어요. 중간에 발목을 다쳐서 좀 아프고 힘들었는데 그래도 선생님께서 잘 이끌어주셔서 재밌는 시간이었어요. 하나, 둘, 셋! 좋았고 그리고 좀 긴장됐지만 언니 오빠들이랑 같이 하게 돼서 영광이었어요. 선생님은 이제 못 만나니까 아쉽고 이제는 여기 못 오니까 진짜 아쉬워요. 되게 사랑해요.